힘들이지 않고 코골이 줄이는 비법. 수술로 양압기 노. 코골이 때문에 고민이세요? 수술도 양압기도 필요 없습니다. 비법은 바로 오기 운동과 혀 운동, 이지앤앙고라, 빅브리드 같은 도구로 시간 날 때마다 이렇게 호흡 훈련. 혀 운동은 이 6단계만 기억하세요. 혀 잇몸 위로 밀기, 혀 코까지 밀기, 혀 밑으로 밀기, 혀 좌우로 밀기, 혀 앞으로 밀기. 8개월 실천 결과는 코골이 시간 1시간 36분에서 22분으로 최근엔 6분까지, 체중도 85kg에서 79kg까지, 힘들이지 않고 코골이 줄이고 다이어트 효과까지. 지금 당장 시작하세요.